যাও রে বা, মোবাইল তুমার লাগি আইজ আমার বন্ধুয়ে আমারে কর পাগল। ওবা, ওবা, ওবা চাইন। ইগুর আবার কিতা অইলো? মোবাইল ইগু উপরেদি ধরিয়া কিতা একলা একলা বগর বগর করো? কিতা সমস্যা তুমার? মাতিও না রে বা, আমি এক বগর বগর করতাম অউ কারণে। আচ্ছা, বন্ধু মানি কিতা বা? কেনে বা, বন্ধু মানি তো অইলো একজন আরকজনরে সাহায্য করতো, বিপদে আপদে চাইতো, অগুর নাম তো বন্ধুত্ব। আমার এক বন্ধু আছিল, আমরা হুরু থাকি একলগে বড় অইছি, হে আইজ বিদেশ গেছে গিয়া। এখন হে আমারে পাগল কইয়া মোবাইলর লাইনটা কাটি দিলো। হে তুমারে পাগল কইলো কেনে? আখতা দেখি আমার মোবাইলর এমবি শেষ অইগেছে। আমি তারে ফোন দিয়া কইলাম, "তোর মোবাইলর হটস্পটটা অন কর, আমি কয়টা ভিডিও দেখতাম।" এখন দেখি কত সময় জিম ধরিয়া, মোবাইল কাটিয়া, আর আমারে পাগল কইয়া বা লাইনটা কাটি দিলো, অখান ঠিক করলো নি? দূর মিয়া, তুমারে পাগল কইতো না তে কিতা কইতো? তুমি আস্তা একটা পাগল মিয়া। হে বেটা থাকে বিদেশ, আর তুমি থাকো বাংলাদেশ। হিন থাকি ইনু তুমার ওয়াইফাই কানেক্ট কিলা অইযিবো মিয়া? আসলে মিয়া, তুমি বউত বড় পাগল, হরিয়া যাও মিয়া, যাও। আমার সময় লস করলায় মিয়া। বুঝলাম না রে বা, একটা মানষে আমারে বালা পায় না, পাগল উগল কইয়া কাদাইয়া দিলে। আমার মনর দুঃখটা হে কেউ বুঝে না। বন্ধু গুতায় আমার দুঃখ বুঝলো না, মনর দুঃখ মনউ থাকউক। অউ তো দেখিয়ার হোটেল এখান, অখানো মনে অয় সিঙ্গারা আছে, অত দেখিয়ার আছে। যে বড় বড় সিঙ্গারা রে বো, ডর করে বাস মারি দেয় যদি। কিতা বা ভাই, কিতা নিতায়? আমারে রে ভাই একটা সিঙ্গারা বেগো ভরিয়া দেও। সিঙ্গারা নিতায় বালা কথা, হেলমেট ইগু বারে থইয়া আওয়া যায় না নি? হেলমেট ইগু বারে থইমু কিলা ভাই, হিদিন হুনছো না হোটেল একটাত সিঙ্গারা বাস মারি মানুষ কয়জন আহত অইগেছে। অউ তো দেখিয়ার তুমিও তো ডরাইয়া সিঙ্গারা ইগুন গেলাসর ভিতরে হারাইয়া রাখি দিছো বা। ও বা, তুমি এক কাম করো বা, হুনো, তুমার মাথা নষ্ট অইগেছে। অউ সামনে এক দোকান আছে, দোকান গিয়া খাইলিও। যাও মিয়া, অন থাকি যাও। রাগ করার দরকার আছে নি বা? এমনেউ কইলাম ফ্রিজ ছাড়া চা খাইতে ভাল লাগে না, অতার লাগি কইলাম এখান ফ্রিজ তো। যে যুগ পড়ছে, মেহমান বাড়িত তো ফ্রিজ দেয় না। ওবা, ওবা, এরে, ওবা, আও চাই। কি ভাই, কি অইছে? চা দি কি দিলাইলায়, লগে কিচ্ছু নাই নি মজা উজা? বিস্কুট আছে, ভালো লুপ আছে, কোনটা খাইবেন? লুপ নি? আচ্ছা, আনো। গছমছ করতে করতে চা ফুটেন ঠান্ডা অইযায়, পেটো চিমচিমি বেদনা করে, লুপ খাইলে মনে পেট ভরবো। দেখি খাইলাই একটা সিরিয়া। লুপ ইগু দেখি যে বড়, চার কাপ দেখি ছোট, বা হামাইবো নি, বা হামা বা। জুরে হামা। দূর, রান্নার কন্ট্রাক্টটা লইয়া তো ভুল অইলো, অত বড় ডেগদি রানছি না আমার জীবনেও। ই বেটা বাবুর্চি নি? ও বা বাবুর্চি, ইনো কিতা রানরায় বা? এখন ইগুরে কিতা দি বুঝ দিতাম, অত বড় ডেগে একলা রানতাম, তে কাম করি, ওগুরে উবা করিয়া রাখি শিন্নির কথা কইয়া। আমারে একটু সাথ দিবো, আমি শিন্নি রানরাম রে বা। 2022 সাল কাইলকে মরি গেছে, আইজকে অইলো 2023 সাল, অতার লাগি অউ 2022 সালর শিন্নি কররাম, তুমি বউ চাইরটা খাইয়া যাইবা গিয়া। ই কিতা কও মিয়া, তুমি সালর শিন্নি আবার কিতা লাগি করতায়? পাগলামি করার জাগা পাইরায় না। কিতা বা পাগলামি করলাম? তুমি মিয়া অতা পিকনিকর মানষর অতা রানরায়, আর আমারে শিন্নির কথা কইয়া খাড়া করি রাখতায়। এক কাম করো, অতা পাগলামি ছাড়িয়া বালা অও, বালা অওয়ার সুযোগ এখনো আছে। তুমি ইখান দেখরায় তে ইখান আইয়া আমারে জিকাইরায় কিতার লাগিয়া? মানষরে সাথ দিলে কিতা আত পড়ি যিবো নি? দূর আগুন লিবি যায়। হায় রে গরম, হায়, অউ দেখো তো, যত ঠান্ডা ফালাই, একটা নেই গিয়া, মনে হয় ইটা রিলিফ আইছে। ইয়া, ইয়া। ও বা, এরে ও বা, চাইন। ই ঠান্ডার বোতল ইগু লুকাইয়া লইয়া যাওগি কিতার লাগি? কিতা সমস্যা তুমার? না বা, আমি আর মনে করতাম ইটা অনুদান আইছে। চাইরোবায় মেঘ দিলে, বন্যা অইলে, মানষে আইয়া দেখছি অনুদান দেয়। অতার লাগি কইলাম, ই যে আসমানো রইদ পড়ছে, আমি আর মনে করছি অনেকে অনুদান দেয়, অতার লাগি একটা নিয়ার আমি। দূর মিয়া, ইগু অনু তো মিয়া, ইগু আমার দোকানর মাল মিয়া। তাইন অনু অনুদান মারি এটা। যাও অন থাকি হরিয়া, পিছে যাইও না মিয়া, যাও।